సో హాయ్ అండి. సో మన సబ్స్క్రైబర్ చాలా మంది విజయవాడ నుంచి తిరుపతికి వచ్చే రూట్ ఒకసారి చూపించమని అడుగుతున్నారు. సో వర్షాకాలంగా ఎలా ఉన్నాయి అనేది. సో ఇది వచ్చి మనకి కరకంబాట్ రోడ్ అండి. సో మీ సైడ్ చూస్తే ఇక్కడ ఎంటీ ప్లేస్ అంతా ఈ రోడ్ అంతా ఏంటంటే మనకి మార్కెట్ ఇచ్చినారు, కరోనా టైంలో మార్కెట్ ఇచ్చినారు. సో ఈ టోటల్ ఆల్మోస్ట్ చూసారు ఎదురుగా, టోటల్ ఆల్మోస్ట్ మొత్తం కూలిపోయాయి. అయితే ప్రజెంట్ అయితే ఇప్పుడు మనకి మొన్న లాస్ట్ వీడియోలో మనం చూసుకుంటే అయితే వాటర్ ఫ్లో ఉంది కదా, సో అదంతా ఇప్పుడు ప్రజెంట్ అయితే లేదండి. సో ఆల్మోస్ట్ అయితే రోడ్లు అయితే క్లియర్ చేశారు. ఎక్కడైతే రోడ్లు అయితే పడైపోయింటాయో అలాంటి రోడ్లన్నీ కూడా సో మట్టితో అంతా వాటితో అయితే కప్పారు. ఇప్పుడు ప్రజెంట్ అయితే రూట్ ఇక్కడ నుంచి అయితే బాగుంది. కానీ మనం చూసుకునే అయితే నెల్లూరు రోడ్డు అనేది చాలా, మీరు ఫస్ట్ వీడియో స్టార్టింగ్ నుంచి చూస్తున్నారు కదా, సో చాలా డేంజర్గా ఉంది అంటున్నారు. సో అన్ని రోడ్లు అంటే అన్ని రోడ్లు కాదు, కొంతవరకు రోడ్డు అయితే కొన్ని చోట్లయితే కుప్పకూలిపోయి బ్రిడ్జ్లు అన్నీ కూడా చాలా ఇదిగా ఉన్నాయి. సో అందుకనేసి మన సబ్స్క్రైబర్ అడిగినందువలన మనం ప్రస్తుతానికి కాళాశ్రీ దాకా వెళ్ళి ఒకసారి చూసేద్దాం రోడ్లు ఎలా ఉన్నాయనేది మీ అందరికీ చూపించడం కోసం అయితే నేను ఇప్పుడు ప్రజెంట్ తిరుపతి నుంచి కాళాశ్రీ వరకు అయితే ట్రావెల్ చేస్తున్నా నా బైక్లో అయితే. సో రోడ్స్ ఎలా ఉన్నాయి అనేది కూడా చూద్దాము. తిరుపతి నుంచి మనం కాళాశ్రీ వరకు చూసినా ఎక్కడ కూడా ఏది ప్రాబ్లం అయితే లేదండి ప్రజెంట్ అయితే. సో చాలా క్లియర్గా ఉన్నాయి రోడ్లు అయితే ప్రజెంట్ అయితే. సో కడప రోడ్డు వరకు అయితే కొంచెం ప్రాబ్లం ఉందండి అంటున్నారు. సో హైదరాబాద్ నుంచి వచ్చేవాళ్ళు కొంచెం చూసి రండి. ఏదైనా కూడా వర్షంలో మీరు ఒకవేళ ఇప్పుడు ప్రజెంట్ అయితే వర్షం పడలేదు ఈరోజు అయితే, నిన్నటి దాకా అయితే చాలా ఎక్కువగా పడింది. మీకు ఎక్కడైనా కానీ వర్షం పడుతుంటే ఒకవేళ ఎమర్జెన్సీ రావాలనుకుంటే మీ ముందు వెహికల్ ఒకవేళ అక్కడ జర్నీ చేస్తుంటే ఓకే రండి. ఒకవేళ ఇన్ కేసు మీరు ఒక్కడే అక్కడ ఆ రూట్లో వస్తుంటే మాత్రం దిగి ఎక్కడైనా చూసుకునేది మీకు వాటర్ కానీ స్టాప్ అయి ఉంటే సో అలాంటి చోట్ల మీరు ఒకసారి దిగి చూసి రండి. ఎందుకంటే ఎక్కడ గుంతలు ఉంటున్నాయో అసలు ఏం అర్థం కావట్లేదు. ఎక్కడ డేంజర్ సంబంధించి బోర్డ్స్ కూడా ఇంకా పెట్టలేదు, నేను చూసి వచ్చాను. సో ప్రజెంట్ అయితే ఇంకా ఆ వీడియో కూడా నేను పెడతానంటే పోస్ట్ చేస్తాను. సో ఒక్కసారి వచ్చేవాళ్ళు ఎవరైనా హైదరాబాద్ నుంచి వచ్చేవాళ్ళు, సో నెల్లూరు నుంచి అంటే విజయవాడ నుంచి నెల్లూరుకు వచ్చే మార్గంలో, సో నెల్లూరు నుంచి మళ్ళీ అయితే బాగుందండి. నెల్లూరు యువతల నుంచి అయితే రోడ్స్ అయితే కొంచెం పర్లేదు బాగున్నాయి. కానీ అటు సైడ్ నుంచి వచ్చేవాళ్ళు ఎక్కడైనా ఏదైనా ఇదిగా ఉంటే రోడ్ల మీద నీళ్ళు కానీ ఆగి కానీ ఉంటే మాత్రం ఒక్కసారి ఆగి చూసి మీరు వెహికల్ దిగి చూసి రండి. ఎందుకంటే గుంతల్లో అట్టి ట్రాక్టర్లు కానీ సో ఆటోలు కానీ మొత్తం అయితే బోల్తా పడిపోయాయండి. తెలియకుండా మామూలు రోడ్డు కానీ కదా అనుకునేసి వచ్చారు చాలా మంది వరకు అయితే. సో అలా జాగ్రత్తగా ఉంటుందండి. సో చాలా ఖచ్చితంగా అయితే ఒకసారి చూసుకొని రండి, ఓకేనా. సో నా సజెషన్ ఏంటంటే పర్సనల్ చెప్పడం అయితే సో 31st వరకు వెయిట్ చేసి తర్వాత రావడం బెస్ట్. సో మనకు ఫస్ట్ తర్వాత అయితే రావడం బెస్ట్. ప్రజెంట్ అయితే కొన్ని చోట్ల ట్రైన్స్ కూడా స్టాప్ చేశారు. ఈ మనకి విజయవాడ ఈ రూట్లో వచ్చి తిరుపతికి వచ్చే రూట్స్ ట్రైన్స్ కూడా చాలా వరకు అయితే స్టాప్ చేయడం అయితే జరిగింది.
సో మనం కాళహస్తి స్వర్ణముఖి నది వరకు అయితే వచ్చేసాం. సో 2 days బ్యాక్ చూసుకుంటే స్వర్ణముఖి నది అయితే ఈ బ్రిడ్జ్ కనపడుతుంది కదా, సో ఈ బ్రిడ్జ్ పై వరకు అయితే నీళ్ళు అయితే ఫుల్గా వచ్చేసాయండి. సో ఇప్పుడు మనం ఈరోజు వెళ్ళి చూడంగా అయితే సో మొత్తం ఒక హాఫ్ భాగం సగానికైతే ఉన్నాయి. సో అంత ఫ్లోటింగ్ కూడా ఏం లేదు, సో తగ్గాయి. సో ప్రజెంట్ అయితే సేఫ్గానే రావచ్చు వచ్చే వాళ్ళ సైడ్ అయితే. సో చూసుకుంటే మీరు చూడండి, టోటల్ ఆల్మోస్ట్ ఇంత ముందు అయితే ఫుల్గా బ్రిడ్జ్ పైకి వరకు వచ్చేసాయి నీళ్ళైతే. ఇప్పుడైతే నీళ్ళైతే హాఫ్కి అయితే ఉన్నాయి, ప్రాబ్లం లేదండి. Hey.